안녕하세요 자투리 행가입니다. 오늘은 청주시 농업기술센터에서 조성을 해놓은 코스모스 밭에 와있는데요. 이 코스모스는 청주시 무심천변에 무척 넓게 조성을 해놓았습니다. 저와 함께 코스모스의 아름다운 가을의 정치에 한번 흠뻑 빠져보시도록 하겠습니다. 저와 함께 코스모스의 아름다운 가을의 정치에 한번 흠뻑 빠져나와 함께 코스모스의 아름다운 가을의 정치에 한번 흠뻑니다. 저와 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 함께 코스모스의 아름다운 가을의 정치에 ore Krabs을 마 dadode. 한글자막 by 한효정 코스모스 꽃도 굉장히 많고요 그리고 무척 광활하게 많이 심겨져 있어서 걷기에도 너무 좋고 보기에도 너무 아름답습니다 여러분 어떠신가요? 자 여기 보이는 이곳은 황화 코스모스가 굉장히 멋지고 아름답게 그리고 많이 심겨져 있습니다 감사합니다 한글자막 by 한효정 한글자막 by 한효정 지금까지 무심천변에 아름답게 피어난 코스모스의 모습을 보셨습니다 여러분들도 시간 되시면 한번 찾아오셔서 코스모스의 아름다운 풍경에 푹 빠져 보시기를 추천드리겠습니다 안녕하십니까 감사합니다 한글자막 by 한효정